중간이냐? 왜죠? 오늘 시간 내주셔서 감사하고요. 그 취재 요청서에 보내드린 거와 같이 오늘 기자회견은 지난 2월 14일부터 시작한 그 임자 가정을 위한 정부 공식 캠페인의 전국 버스 투어 관련돼서 저희 민주학교에서 지역적으로 어떤 활동을 했는지 저희 LA 한인교 교사회에 좀 보고를 드리고 또 그 버스 투어가 이제 내일 워싱턴 DC에 드디어 이제 7주간의 일정을 마치고 도착을 해요. 그래서 저희들이 지금 이민개혁에 관련돼서 여기 지역에서 할 수 있는 일들을 같이 좀 하자고 호소하는 차원으로 기자회견을 마련했습니다. 먼저 그 간단하게 지금 버스투어 그 일정하고 관련돼서 저희들이 여기 지역에서 어떤 활동을 했는지 저희 시민참여 후보님 개인 씨가 설명해 주시겠고요. 내일 그 같이 할 수 있는 활동에 대해서는 김용호 대표께서 소개를 해주시겠습니다. Hi, my name is Dan Lee, Civic Engagement Coordinator here at KRC. First, some context. So, last November, the Fast for Families campaign was launched for over 30 days, right? Last November, for over 30 days, over 10,000 people across the country fasted, including over 30 organized by KRC. And I think the reason that people fasted last November was to highlight the moral crisis of congressional inaction on immigration reform. And highlight that immigration reform isn't just about politics, it's about people's lives. It's about families being separated versus families being kept together. It's about our community members, our neighbors, our friends, our family members being kept in the shadows and kept out of the American dream. And so what happened with this Fast for Families movement wasn't just about the national leaders like DJ Yoon and Elsa and Yoon fasted for 22 days in Washington, D.C. It's about people spontaneously coming together and fasting all over the country. There's like groups of Japanese Americans who weren't organized by us who fasted in Denver, Colorado. There's groups of Korean American adoptees who fasted in Minnesota. There's different groups in every part of the country from Iowa to Texas to Virginia to Oregon who fasted. And so what we did this year was launch something called Fast for Families Across America. And the point of this was to build on the unity, the new spirit in the immigrant rights movement, and the new connections that were made during last fall's Fast for Families campaign, and take this movement nationwide and build our power and build our strengths across the country. And so on February 24th, the Fast for Families Across America campaign was launched. Two buses went from Los Angeles to D.C. over 7 weeks, visiting over 75 congressional districts. And so we were all there on the 24th of February when over 200 people gathered in front of Los Angeles City Hall with members of Congress, with elected officials to send to pray for these fasters and wish them a good journey across the country. The next day in Orange County, community members organized by KRC and other organizations fasted overnight in front of Congressman Ed Royce's office in tents to welcome the Fast Families Across America tour. In Minnesota, a group of Korean adoptee drummers, a Kumar troupe of made up of Korean adoptees, greeted the Fast for Families Across America tour. In Florida, where our executive director, DJ Yoon, visited with the Fast for Families bus, we got to share our stories and learn the stories of farm workers in Florida. And these are just examples of the way the Fast for Families Across America campaign really built the immigrant rights movement nationally and cemented the connections that were formed throughout last year. And so it built a coalition of Asian Americans, of Latinos, of labor organizations, African American organizations, faith organizations, businesses, and elected officials, and really highlighted the strong American demand that there is across the country for congressional action on immigration reform now. And KRC has been there every step of the way in person and in spirit. And so like Ms. Yoon mentioned, seven people from KRC staff and members joined the bus at different parts of the way, including three of our senior members. You all remember Grandma Cha, who fasted and who joined the bus because she's fighting to be reunited with her family. And many of our staff members joined the trip across the way, both in the north side and on the south side, on the east coast, and currently in Virginia. And so, in addition to that, we've been supporting them every step of the way from the Korean American community here in Southern California. On Thursdays, we've been meeting to share stories, to pray for the fasters, and to get updates and see pictures from the tour, regardless of where they were. On Wednesdays, hundreds of Asian Americans across the country have been fasting, sometimes for one meal, sometimes for the whole day, in solidarity with the national movement.
And currently in Washington, D.C., there's a group of pastors from a national coalition called We Belong Together, which is a coalition that highlights the role of immigrant women in American life that is fasting for 2 days in conjunction with the end of Fast for Families. And so, to get to the point, tomorrow, April 9th, is the culmination of Fast for Families Across America in Washington, D.C. And so, both of the two Fast for Families Across America buses, as well as hundreds of community members, will be gathering in Washington, D.C. to pray, to lobby their elected officials, and to gather to call for congressional action on immigration reform now. And just as KRC and the community has been doing throughout the campaign, it's not enough for us to merely watch the events unfolding in Washington, D.C., but to continue to support them from here in L.A. and Orange County. Yeah. 그래서 저희 민주학교에서는 내일 4월 9일 날에 한인 커뮤니티에서 의회 전화벌 유통을 제안하고자 합니다. 그래서 저희가 이제 지난 한 달 동안 존 베너 하원의장에게 전화벌기를 하고 여기 오렌지 카운티 지역에서는 에드로이스 의원에게 전화벌기를 했고요. 이번 주간은 특별히 원내 대표인 에리 켄터 의원에게 여기 나와 있는 번호로 전화를 해서 이민개혁을 지지하고 그리고 이민개혁을 표결에 붙여주십시오. 이런 요청을 하는 캠페인을 진행하고 있습니다. 그래서 전국적으로 이제 아태계 커뮤니티와 그리고 이제 이민개혁을 지지하는 여러 커뮤니티들이 함께 이 전화걸 캠페인에 동참을 하고 있고요. 아울러서 이제 매주 사순절 이후로 매주 수요일마다 이번 주 수요일과 다음 주 수요일에 아태계 커뮤니티와 금식에 동참해서 금식과 기도로 이민개혁을 촉구하는 그런 이제 운동에 동참하고 있습니다. 네, 뭐 저희들이 이민개혁에 관해서는 워낙 그 많은 뉴스들이 나와 있기 때문에 다들 정보를 아시겠지만 지금 이민개혁이 필요하다는 것은 미국에 살고 있는 누구나가 공감을 하는 것이고 그것이 어떤 경제적인 이유이건 인도적인 이유이건 지금 모든 그 생활 전반에 걸쳐서 이민개혁이 미국 사회에서는 꼭 필요하다는 인식은 전반적으로 동의가 되고 있고요. 심지어는 뭐 공화당 원내들도 70% 이상 이민개혁을 지지하는 것으로 나와 있는데 지금 현재 상황은 이제 상원의 법안이 통과돼 있고 하원에서도 법안이 상정은 됐으나 지금 완전히 그 계류 중인 상태거든요. 그래서 이런 이민개혁에 좀 불씨를 당기고자 지난 연말에 워싱턴 D.C.에서 30일간의 금식 캠페인이 이어졌고 그것이 이제 큰 반향을 일으키면서 전국적으로 다시 이민개혁의 그 논의의 불씨를 좀 되살리는 그런 역할을 했다는 평가들을 받고 있고요. 그거에 이어서 이제 올해는 저희들이 전국의 그 지역구를 직접 돌면서 지역 주민들과 만나고 의원 사무실을 방문하는 이런 허스 캠페인을 진행을 했습니다. 대인 씨가 말씀하신 대로 이제 그런 그 굉장히 많은 커뮤니티 단체들과 커뮤니티 멤버들이 이제 버스 투어를 환영을 해주셨고 저도 개인적으로 플로리다에서 이제 그 조지아까지 버스를 탔었는데 그 들리는 도시마다 이제 개인들이 나오셔서 왜 이민개혁이 필요 자기에게 필요한지 자기 인생 스토리들을 좀 얘기하고 또 이렇게 같이 이제 전국적인 캠페인을 벌이는 거에 대해서 굉장히 정말 눈물을 흘리면서 고마워하시고 또 저희 아시안들이 같이 하고 있다는 사실에 굉장히 그 많은 호응을 해주셨어요. 이것이 이민개혁이 단순히 라틴의 이슈가 아니고 미국 전체의 이슈인데 아시안 아메리칸들이 같이 여기 동참하고 있다는 거에 굉장히 환영을 해주셨거든요. 그래서 저희들이 버스는 이제 2월 달에 LA를 출발해서 캘리포니아를 떠났지만 여기에서 저희들이 할 수 있는 일들을 꾸준히 해왔다고 생각이 들고요. 얼마 전에 어떤 분이 저희 민주학교에 오셔서 저한테 물어보시더라고요. 이민개혁이 요새 잠잠해요. 어떻게 된 거예요? 이제 끝난 거예요? 이렇게 물어보시더라고요. 그래서 아직도 이런 캠페인에 대해서 좀 소식이 부족한 분들이 있으시다고 판단이 들어서 오늘 기자회견을 통해서 좀 이런 7주간에 거의 두 달여 가까운 기간 동안에 전국적으로 이런 캠페인이 있었다는 것을 좀 알려드리고 싶었고요. 지금 상황을 뭐 간단하게 말씀을 드리자면은 이미 의회에서는 이제 그 표결에 그러니까 통과에 필요한 218표 이상을 확보한 것으로 모두들 전망을 하고 있고 문제는 이제 투표에 부딪히는 것이 문제인데 하원 지도부에서 투표에 상정을 안 해주고 있는 거잖아요.
그래서 지금 전국적으로 그 존 베이너 하원 의장하고 그다음에 에릭 캠터 그 다수당 원내대표죠. 하원 원내대표. 그리고 이제 공화당 서열 3위에 해당하는 캘리포니아의 베이커스필드 지역의 케빈 맥칼티 의원 3명에게 지금 많이 그 집중이 돼 있고 저희들도 뭐 베이커스필드로 올라가고 존 베이너에게 전화하고 또 DC에서 고용 방문도 하고 했었는데요. 올해 이제 선거가 있기 때문에 아무래도 시간이 지나갈수록 더 힘들 것 같다는 생각이 들고 저희들이 이 이민개혁이 어떻게 보면은 지금 이게 대인 씨 말씀하신 것처럼 정치적인 문제가 아니라 사실은 사람들 개개인의 삶에 대한 문제인데 지금 너무 정치적인 문제에 막혀 있는 상황이라 이것들을 저희들이 좀 해결하기 위해서는 커뮤니티에서 많은 동참을 해주셔야 될 것 같아요. 저희 한인 커뮤니티 모두를 강조하지만 7명 중에 1명 한인 유지자로 그 통계가 나와 있고 그리고 합법적인 이민자의 가족 초청 막혀 있는 분들까지 정체되어 있는 분들까지 생각을 하면은 거의 저희 커뮤니티 전반에 큰 영향을 줄 수 있는 그런 이슈이기 때문에 저희 커뮤니티에서 좀 적극적으로 참여를 해주셨으면 좋겠고요. 내일 이제 버스 투어가 끝나더라도 저희들이 계속해서 올해 이민개혁 관련된 활동들을 하면서 올해 안에 이민개혁이 반드시 달성될 수 있도록 하기 위해서 저희 한인 내에 또 아시안 커뮤니티 내에 그리고 전국의 노동계, 종교계들하고 다 같이 연계해서 활동들을 계속 해나갈 예정입니다. 버스 투어에 대한 자세한 내용은 윤대중 이교협 사무국장 오는 대로 또 좀 디테일한 그런 보고 기자회견을 가질 예정이니까요. 그렇게 좀 많이 알려주시고 참여하실 수 있도록 인사 좀 받아주십시오. 혹시 질문 있으신가요? 인대표님은 언제쯤 연락하세요? 이번 주말에 도착을 하고요. 다음 주쯤 저희가 기자회견 마련하려고 일정 좀 같이 얘기하고 있어요. 내일 DC에 도착해서 다른 무슨 하는 걸 자세히 지금 그 7일 월요일부터 이제 오늘까지죠. 2박 3일. 그러니까 2박 3일 시간으로 48시간. 지금 전국에서 100명의 여성분들이 지금 금식을 하고 계시고 LA에 80대 저희 어르신 차만우 선생님하고 저희 민주학교의 이민자 권익 디렉터 선혜라 씨하고 지금 두 분이 그 48시간 금식에 참여하고 계세요. 그리고 저희 이민자 권익 코디네이터 그 에스터 김 씨는 지금 버지니아에서부터 버스에 합류해서 그 동부 지역에 이제 한인 커뮤니티를 대상으로 서명 받고 하는 그런 지원 활동을 지금 하고 있고 그래서 내일은 이제 그 버스 두 대가 DC에 도착을 하면서 그 100명의 여성 금식자들하고 같이 만나서 마무리 집회하고 아마 의회까지 가서 의협 방문하고 그렇게 마무리를 할 것 같아요. 그래서 그동안 버스 투어 하면서 이제 각 커뮤니티마다 그 하원에게 보내는 이제 그 엽서 서명을 받았거든요. 그것들도 전달을 하게 될 거예요. 저는 이민개혁이 어떻게 보면은 비유를 하자면 이제 줄다리기라고 저는 생각이 들거든요. 이게 그러니까 저희가 조금 느슨해지면 저쪽으로 딸려가는 거고 저희가 조금 더 힘을 쓰면 이쪽으로 땡겨올 수 있는 지금 그런 좀 원하지 않는 상황이지만 어쩔 수 없이 그렇게 된 상황인 것 같아요. 그래서 저희들이 얼만큼 이제 저희의 의지를 전달하느냐에 따라서 이민개혁이 좀 판단이 날 수 있다고 생각이 들고요. 뭐 아시겠지만 지금 민주당에서는 이미 이제 통첩을 했잖아요. 하원에서 움직이지 않으면 이제 행정부에서 뭔가 조치를 취할 것이다. 지금 그렇게 통첩을 한 상태고 해서 저희들이 조금 더 힘을 써야 될 그런 시점인 것 같습니다. 버스 캠페인 후에도 계속해서 이민개혁 관련해서 활동을 지속할 거라고 하셨는데 지금 계획 중인 거 있으세요? 지금 그 여러 커뮤니티들이 다 같이 이렇게 연합해서 활동을 하고 있기 때문에 지금 그런 이제 아이디어들을 같이 얘기를 하고 있어요. 어떻게 저희들이 올해 안에 이민개혁을 달성할 수 있을 것인지. 그래서 지역 차원에서는 일단 저희들은 이제 커뮤니티에서 이민개혁에 대한 그런 그 중요성들을 같이 논의하고 하는 그런 커뮤니티와의 그런 대화들을 계속 해나갈 예정이고요. 그런 대화를 통해서 저희 커뮤니티가 지역에서 할 수 있는 일을 찾아나갈 예정입니다.
마치겠고요. 감사합니다. 내일 우선 좀 잘 부탁드릴게요. 내일 버스가 몇 시쯤에 도착하는 오전 도착을 하고 있습니다. 지금 버스 나 이거 됐기 때문에. 9시에도 전화 울리더라고요. 시간은 동부 씨. 서부 씨. 서부 씨가. 아 이건 민주학교 전화 지금. 네. 내일. 예, 시간에... 저희가 2시 동부 시간으로 5시면 여기 시간 2시거든요. 그래서 여기에서 오후 2시 전에 전화하시면 돼요. 오케이. 여기 서부 씨는 2시죠. 9시부터 2시. 어디로 때 이쁜 사람 누구 볼까? 일단 버스 투어 지금 간단히 좀 요약해 주세요. 어떤 언제 출발했고 뭐 어떤 계획이고 어떤 예, 이민자 가정을 위한 전국 금식 캠페인의 전국 버스 투어는 2월 24일 로스앤젤레스에서 출발을 했고요. 버스 두 대가 북쪽과 남쪽으로 나눠져서 대륙을 횡단하고 워싱턴 DC에 4월 9일 날 도착하는 일정으로 지금 출발을 해서 가고 있고요. 전국의 한 약 100여 개 도시를 돌면서 그 지역 의원들을 만나고 그리고 지역 주민들과 이민 개혁에 대한 얘기를 나누고 있습니다. 조금만 더 이쪽으로 괜찮아요? 응, 괜찮아. 그럼 이제 앞으로 이민 개혁 올해 안에 원래는 통과될 거라고 많이들 예상했는데 지금 상황 어떤지? 지금 그 하원에서 통과에 필요한 218표 이상은 확보가 된 것으로 모두들 전망을 하고 있고요. 하지만 하원 지도부에서 이 이민개혁 법안은 상정을 해주지 않기 때문에 투표에 붙이지 못하고 있거든요. 그래서 투표에 붙이기만 한다면 통과가 될 것으로 전망을 하고 그렇기 때문에 그 하원 의장과 그 다음에 공화당의 그 원내 총무 그리고 그 하원의 지도부들에게 저희들이 그 집중적으로 그 표결 촉구를 하고 있습니다. 지금 전화 걸기 캠페인 하시는 겁니까? 네. 내일 그 3월 9일 버스 두 대가 워싱턴 DC에 도착을 하게 되고 또 이 버스 투어를 막기 위해서 전국에서 100여 명의 여성분들이 지금 지난 월요일 4월 7일부터 48시간 금식을 하고 계시거든요. 그래서 이 100여 명의 여성 금식자들과 버스가 워싱턴 DC에서 만나서 마무리 집회를 하게 되는데 저희들은 여기 지역에서 에릭 헌터 그 하원 지도부에 연락을 해서 이런 그 전국의 이민자 커뮤니티의 요구를 좀 귀담아 듣고 빨리 표결을 붙여줄 것을 촉구하는 전화 캠페인을 할 예정입니다. 버스 투어 잠깐 가셨었는데 그때 그곳 사람들 반응은 어땠나요? 네, 플로리다하고 그 졸지아에서 제가 버스에 동승을 했었는데요. 거기에는 플로리다 같은 경우에는 이제 대부분 농장 근로자분들 가정들이 많이 계셨고 어린아이들부터 이제 그 어르신들까지 같이 나와서 환영을 해주셨고 특히 이제 이민 이슈가 라틴어만의 이슈가 아닌데 보통 이제 라틴어 이슈로 많이 알려져 있고 하기 때문에 아시안 아메리칸이 이렇게 같이 이런 캠페인에 참여하고 있다는 것에 대해서 굉장히 환영을 해주셨고 또 개개인들의 그런 이민 사연들, 이민 개혁이 왜 필요한지를 이제 얘기하는 그런 분들의 얘기를 들으면서 저도 저희 커뮤니티뿐만 아니라 전체 이민자 커뮤니티에 이민 개혁이 얼마나 중요한지 다시 한번 느끼는 계기가 됐습니다. 감사합니다. 감사합니다. 다음 타자 와주세요. 다음 타자. 반대로 잡아요. 그렇다. 이쪽으로.
감사합니다. 이 기자. 네. 예. 사무국들 말씀해 주셨는데요. 그 전화 걸기 캠페인에서 다시 한번 설명해 주시고 어떻게 하면 되는지 참여하면 되는지 말씀해 주시겠어요? 예, 내일 하루 동안 저희 민주학교를 비롯한 전국 야태계 단체들에서는 이민개혁을 위해서 의회에 전화 걸기 캠페인을 실시합니다. 구체적으로는 에릭 켄터 다수당 원내대표를 대상으로 이제 전화 걸기를 하고요. 전화는 이 전화번호 800-438-3793에 전화하시면은 연결이 돼서 이제 메시지를 전달할 수 있습니다. 그래서 이제 올해 이민개혁안의 표결을 허용할 것을 촉구하는 내용이고요. 그 밖에 민주학교에 전화하셔도 민주학교에서 이제 그분의 메시지를 받아서 전달하게 됩니다. 그리고 전화하실 시간은 아침 이제 처부 시간 중심으로 이제 아침 6시부터 저녁 3시까지 오후 3시까지 전화를 하실 수가 있습니다. 앞으로 이거 외에도 이제 계속되는 어떤 이민개혁 캠페인 어떤 활동들을 일반인들이 참여할 수 있을까요? 이 밖에도 저희 민주학교에서는 올해 여름에 이민개혁을 위해서 이제 전국적으로 단체들이 의회에 전하는 그런 캠페인을 실시할 계획이고요. 그리고 선거와 연계지어서도 이제 선거 이슈에 이제 이민개혁을 결부시키고 그 타운 주민회의나 타운홀에 가서 이제 이민개혁을 지속적으로 제기하는 그런 이제 활동들이 전국적으로 저희 민주학교뿐만 아니라 이제 많은 단체들이 전국적으로 참여할 예정입니다. 감사합니다. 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 어머. 미안해. 아니요. 기자님 얼굴만 찍혔네. 너 또 반쪽 됐어. 지금 생각났다. 요즘 얼굴이 홀쭉해요. 영원 씨 목소리에 기자님 얼굴이 녹화됐네. 와. 기자님 저기 사진이요. 버스 투어 쭉 이제까지 왔던 사진들 자료 어디서 찾으셨어요? 보도 자료 계속 보내드리지 않았네? 그 이메일 한꺼번에 혹시 다 싹 모아놓은 사진? 좀 빼서 예. 패밀리스 웹사이트에 들어가면 거기서 퍼가실 수 있나? 그렇죠. 아 예. 페이스북이 있어요? 예. 패스 폴 패밀리? 예. 그 사이트 이름이 어떻게 플리커.com 여기 그 버스 투어 여기 패스 폴 패밀리스라고 할지 여기 들어가시면 이사도 그냥 예. 오른쪽 위에 보시면요 예. 페이스북도 있고 플리커도 있어요. 아하. 그 플리커에는 고화질 사진들이 많이 있습니다. 좋습니다. 여기 그 버스 투어 하는 사진이랑 금식하는 사진이랑 다 네. 있는 좀 많아요. 네. 근데 금식하는 건 사진으로 어떻게 구분해요? 있던 사람 말렸나? 금식인지 어떻게 몰래 뭐 먹을지 어떻게 알아? 매주 수요일마다 금식하고 있습니다. 근데 뭘로 증명해? 뭘로 증명해? 금식을 매일 수요일마다 했고 그다음에 지난 주말부터 이제 버지니아에서 44일 동안 했고 지금 DC에서는 여성분들이 48시간 하고 있고 이런데도 들은 척 안 하시는 분들이 사진 중에는 윤대중 사무국장이 그 보셨는지 모르겠는데 윤 사무국장이 이렇게 막 의원을 붙잡고 있고요. 아하. 그 뒤에 이제 배너 의원이 이제 매매한 채 이렇게 걸어가면서